大家好，歡迎嚟到師奶仔賽馬頻道，我係師奶仔。嚟緊星期三跑馬地有9場賽馬賽事，第一場喺6點半鐘就開跑啦。而家即刻同大家講下我每場嘅初選心水，準備好未？第一場5班1000米，初步我揀咗呢5隻馬。第一匹係黎招星配潘頓嘅3號萬眾開心，第二匹係無偉傑配何澤堯嘅10號立德金。第三匹係蔡約翰配艾少禮嘅1號鄉村樂韻，第四匹係沈集成配布文嘅2號節節有福，第五匹係告東尼配鍾奕禮嘅8號千杯。第二場4班1650米，初步我揀咗呢5隻馬，第一匹係無偉傑配潘頓嘅6號贏月，第二匹係羅富全配艾少禮嘅10號森林之王。第三匹係姚本輝配潘明輝嘅9號得意佳作，第四匹係黎招星配巴道嘅8號越盡聯歡，第五匹係方家柏配莫雷拉嘅2號川河歲區。第三場4班1000米，初步我揀咗呢5隻馬，第一匹係羅富全配潘頓嘅4號美麗登場，第二匹係蔡約翰配艾杜拿嘅1號紅桃新星，第三匹係方家柏配莫雷拉嘅11號福晉，第四匹係韋達配黃寶妮嘅8號天火同人，第五匹係賀賢配艾少禮嘅10號飛來吧。第四場4班1650米，初步我揀咗呢5隻馬，第一匹係尤達榮配潘明輝嘅7號焦點，第二匹係方家柏配莫雷拉嘅1號哥倫布，第三匹係羅富全配潘頓嘅4號追風，第四匹係葉楚航配艾少禮嘅5號好運年，第五匹係文家良配何澤堯嘅2號紅海徑。第五場4班1200米，初步我揀咗呢5隻馬，第一匹係韋達配潘頓嘅6號聖多多，第二匹係呂健威配布文嘅3號巴閉王，第三匹係沈集成配周俊樂嘅9號自合拍，第四匹係告東尼配鍾奕禮嘅4號寶城自好，第五匹係羅富全配田泰安嘅2號路路徑。第六場4班1200米，初步我揀咗呢5隻馬，第一匹係沈集成配潘頓嘅4號驕陽紅心，第二匹係無偉傑配巴道嘅3號博愛先鋒，第三匹係大衛希斯配艾杜拿嘅5號瑞木，第四匹係黎招星配奧爾文嘅9號雷神太保，第五匹係呂健威配周俊樂嘅8號彩虹七色。第七場3班1000米，初步我揀咗呢5隻馬，第一匹係無偉傑配蔡明紹嘅5號加州本事，第二匹係沈集成配布文嘅2號年年幸運，第三匹係文家良配潘頓嘅3號品德寶寶，第四匹係徐宇石配周俊樂嘅1號燭光晚餐，第五匹係告東尼配黃寶妮嘅9號聖萬金。第八場2班1800米，初步我揀咗呢5隻馬，第一匹係沈集成配周俊樂嘅6號靈燈，第二匹係告東尼配布文嘅3號奔放，第三匹係無偉傑配田泰安嘅12號仗義，第四匹係蔡約翰配潘頓嘅2號一起美麗，第五匹係廖康銘配艾少禮嘅4號有熒光。第九場3班1200米，初步我揀咗呢5隻馬，第一匹係沈集成配潘頓嘅7號王者有嚟，第二匹係廖康銘配巴道嘅6號電源之區，第三匹係方家柏配莫雷拉嘅4號觀眾之力，第四匹係無偉傑配周俊樂嘅10號沙井之友，第五匹係葉楚航配梁家俊嘅5號北地烈馬。好啦，又嚟到尾聲啦，首先多謝大家收聽支持。我師奶仔每個賽馬日前都會同各位街坊見2次面，第一次係排位日未出賠率嘅時候揾4至5隻範圍馬，第二次就係賽前一日揀1隻馬膽3隻配腳同2匹喺當時仲係大過10賠嘅冷馬俾大家參考下，所以2條片都唔好錯過。喺度再次多謝晒各位街坊撐場，我師奶仔祝大家每日都開開心心，工作順順利利，最緊要身體健康。如果大家中意師奶仔嘅頻道，like 一 like，share 俾你一齊玩馬嘅 friend，開心 share，未撳掣嘅快啲 subscribe，下次跑馬仔第一時間通知你。下次見，拜拜。